봐봐. 이제 본색을 드러내고 있잖아. 더불어민주당의 본색. 논란 끝에 조국, 윤미향, 사면한 이재명 그러는 거야. 대충 생각은 하고 있었지. 그렇지만 최순실 그 사람은 사면이 안 됐다라는 거 아닐까요? 그래도 나는 최순실 그 사람도 사면이 될 거라고 생각을 했었거든. 조국이 이슈기 때문에 그래가지고는 이 아이가 나오는 것일 수도 있는 거고, 또 모르지. 또 나중에 또 이야기할지. 대충 다 알고 있지 않았어요? 난 알고 있었어. 느낌상. 더불어민주당이잖아. 자기네 편을 자꾸 만들어야지. 여기 그렇게 되어 있네. 조슨 비즈야. 논란 끝에 조국, 윤미향 사면한 이 여론보다 당의 여론에 더 신경을 썼다라는 거지. 내 편 만들게. 아무튼 아마 이재명 할배 대통령 좀 지지율이 떨어지지 않을까요? 난 조금 그런 생각이 드네. 지지율이 조금 떨어질 것 같아. 더불어민주당 지지율도 조금 떨어질 것 같고, 느낌상. 그러니까 이때 국민의힘이 확실하게 색깔을 보여주고 단합을 딱 하면은 좋은데 그걸 못하고 있는 것 같아. 내가 봐서는 색깔이 불분명해. 아예 좌파 성향이든가 아예 우파 성향이든가 그러면 되는데 눈치만 보고 있는 거야. 우파 중에서도 보면은 일부는 계엄에 관해가지고 문제를 삼고 다른 일부는 문제를 삼지 않는다라는 거잖아. 그 말은 뭐 일부는 국회 내에 있는 그 종북에 관해가지고는 무관하다라는 거고, 또 다른 일부는 국회 내에 있는 종북에 대해 가지고는 신경을 쓴다라는 거지. 그들이 대한민국을 사회주의로 만들려고 하니까. 그거 아니겠어요. 그리고 또 투표권에 있어가지고도 우리한테 투표권이 주어지지만 조금 그렇게 보여진다라는 거지. 네, 그러면 그런 부분에 있어가지고 투명하게 한번 확인해 보면 되는데, 그런 것도 또 배제하는 것 자체부터도 조금 의심이 사져진다라는 거지. 국민들이 다 그렇게 생각하지 않아요? 나도 그렇게 생각을 해. 최순실이 사면이 되면은 괜찮은데, 만약에 최순실이 사면이 안 됐다 그러면은 좀 문제가 되지. 그러면은 대한민국 국민들의 파워가 떨어질 수도 있는 거야. 그거는 여당, 야당 할 거 없이 다 마찬가지 아닐까 싶은데. 여기 읽어보면은 이재명 대통령이 시행하는 첫 사면인 광복절 특별 사면 대상에 조국혁신당 대표와 부인 정경심 전 동양대 교수, 윤미향 전 의원이 포함됐다. 조 전 대표의 입시 비리 혐의에 연루된 최강욱 전 의원도 특별 사면된다. 특별 사면 대상에 대한 비판이 제기됐지만 여권의 강한 요구가 빗발치자 이 대통령이 해당 인사들의 특별 사면 복권을 결정한 것으로 보인다. 보면은 특별 사면에 관한 국무회의는 오는 12일 열릴 예정이었으나 임시회의를 하루 일찍 여는 방향으로 계획이 수정됐다. 광복절 특별 사면 복권 대상자로는 조국 전 대표와 부인 정경심 전 교수, 그 다음번에는 윤미향 전 의원, 최강욱 전 의원 등이 최종 결정됐다. 이 중 야권에서 강한 비판을 제기한 인물은 조 전 대표와 윤 전 의원이다. 조 전 대표는 자녀 입시 비리와 청와대 감찰 무마 혐의로 지난해 12월 대법원에서 징역 2년을 확정받고 복역 중이다. 윤 전 의원은 지난해 11월 위안부 피해자 후원금 횡령 사건으로 징역 1년 6개월 집행유예 3년을 확정받았다. 이 대통령도 취임 후 첫 특별 사면인 만큼 정치인을 포함할지 고심한 것으로 전해졌다.
정치인 사면은 국민 공감대가 확보돼야 하는 만큼 대통령 첫 사면에 정치인이 포함되는 경우는 드물다. 고 노무현 전 대통령과 이명박 전 대통령은 각각 임기 3년 차인 2006년 그리고 2010년에 정치인 사면을 단행했다. 박근혜 전 대통령은 임기 중 3차례 시행한 특별 사면에서 대부분 기업인과 생계형 사범을 대상으로 했다. 다만 문재인 전 대통령을 포함해 범여권 인사들이 조 전 대표에 대한 특별 사면을 강하게 요구한 것이 영향을 미쳤다. 문 전 대통령은 지난 5일 우상호 대통령실 정무수석을 만난 자리에 조 전 대표의 사면을 요청한 것으로 알려졌다. 그러니까 뒤에 배우가 있었다니까. 압력은 누가 가했을까? 어쩌면 정청래가 가했을 수도 있다니까. 왜? 정청래가 문재인을 만났잖아, 최근에. 그러니까 종북들이 많아서 그런 거야. 종북들이. 판세가 재밌게 돌아가네. 우파는 왜 전략을 못 부릴까? 우파는 전략을 못 부리는 것 같아요. 저렇게 가면 나중에 총선이 어떻게 될까? 우파가 또 진다니까. 우파가 또 져. 우파가 전략을 좀 불릴 줄 알면 좋은데 전략적이지가 못해. 아무튼 그런데 좌파들은 조금 이해가 안 가는 게 그렇게 본인들은 윤리적이고 도덕적이고 그런 것을 선호하면서 왜 정청래 같은 그런 사람을 선호를 할까? 그 사람이 윤리적으로 도덕적으로 어긋난 행동을 했잖아요. 그거는 19세기에 일어난 일도 아니고 현대에 일어난 일이야. 지금도 그런 상황이면은 교도소를 가고 큰 죄를 물게 되고 그러고는 비판을 하게 되는 상황들일 건데 참 아이러니하지. 난 납득이 안 가는 거야. 나는 스님들도 그 정청래 같은 사람을 받아준다라는 게 용서? 그래. 그러면은 음, 윤석열 전 대통령도 용서를 해줘야 되는 거 아니야? 정청래 같은 사람을 좀 국회에서 배척을 시키자 그런 차원에서 그런 건데 다들 대한민국 사람들이 사회주의가 좋은가? 첫 번째로 민주당의 평생 죽을 때까지 지지자들 뭐 기초수급자들 이번에 또 확보했지? 몇만 명 그러더라? 5천만 원까지 빚이 있으면 그걸 탕감을 시켜준다라고 이야기를 하더라고. 그 사람들은 뭐 영원히 죽을 때까지 더불어민주당 지지자다. 편을 만드는 거야. 자기네들이 평생 그 자리를 자리매김하려고. 다 전략인 거지. 크게 뭐 뭔 일이 있겠어. 김대중 때부터 계속 그래 왔는데. 김대중 때부터 계속 그래 왔잖아. 그러니까 색깔이 국민의힘에도 조금 어정쩡한 것 같아, 내가 봤을 때. 그러니까 다들 윤석열을 옹호하고 지지하는 거는 국회 내에 있는 그런 종북들이 대한민국을 사회주의로 만들고 한다 그러잖아요. 이렇게 말로 대화로 될 것 같았으면은 김대중 이후부터 해가지고는 국회에 발을 디딘 종북주의자들이 나가겠냐고. 국회에서 저렇게 있으면서 뭐야 국민들이 내는 세금으로 밥 먹고 살아야 안 되겠어. 쟤들은 자기네들 편이니까 그때 저렇게 그렇게 시위함으로 해가지고는 빨간 줄 그어가지고는 어디 가서도 일자리를 못 얻으니까 챙겨준다라고 생각할 수 있겠지. 그런데 국민 1인으로 봐가지고는 별로다라는 거지. 그 당시 때는 법을 다 어긴 애들 아니야. 그런데 그렇게 법을 다 어긴 애들이 지금 국회에 다 앉아가지고는 대한민국을 좌지우지하고 있으니까. 그러니까 윤석열 전 대통령의 계엄에 관해서만 생각하지 말고 왜 계엄을 했는지를 생각을 하고 그 다음에는 국회 내에 있는 그런 종북주의자들을 좀 어느 정도 국회에서 걸러내야 되지 않냐라는 거지. 그런 종북주의자들을 걸러내야지만 대한민국이 조금 더 발전하지 않을까요?
그러니까 그런 종북주의자들을 걸러내지 않는다라는 거는 우파도 우파 내에서도 일부 사회주의를 선호를 한다 뭐 등등 그런 부류가 있지 않을까? 아무쪼록 국민이 알아야 되는 거야. 국민들이 느끼고 국민들이 어떻게 하는 게 맞는지를 생각을 해야 된다고. 과거 6월 항쟁 같은 경우에는 한 명 희생양을 뒀잖아요. 지금의 희생양은 누구야? 응? 윤석열이야. 그 당시 때 희생양은 박종철이었지만 지금의 희생양은 누구? 윤석열이다. 김건희와 윤석열. 아, 아니다. 그렇게 말하면 안 되겠다. 지금의 희생양은 이념이다. 자유민주주의의 이념.